台語字真趣味，鄉親啊，卸死卸證，台語按呢寫，卸死卸證，丟臉，丟人現眼，台語講卸死卸證，就是做出來的行為，予家己失氣，嘛予親人朋友感覺見笑歹勢。啉酒醉，起酒痟，褪光光佇咧路邊大細聲嚷，真正是卸死卸證。拜託你，莫閣攄啊，趕緊走，毋通繼續佇遮卸死卸證。卸死卸證，嘛會使講卸死證、卸面皮，也則是現世見笑。你竟然穿千拖仔去參加人的婚禮，有影是卸死證。啊，穿衫仔落肚臍，這是新世代的女性自信的展現。阿公阿嬤，咱毋通閣共咱的查某孫仔念講，按呢足現實的。啊，你酒量無好，閣硬欲啉，結果共人的客廳吐甲規塗跤。這種卸面皮的代誌，千萬毋通閣發生。卸死卸證的卸，卸任，卸責任。你雖然已經卸任，但是是你在任的時陣發生事端，你也是袂使卸責任。卸社會底，頭家跳樓大拍賣，是為著欲社會底當現金。今仔日的台語字，卸死卸證，實在真趣味。